సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ సదాచార్ అనేటువంటి క్లాసులలో మనము గురు పరంపర గురించి చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము మొదటగా మనకున్నటువంటి ఆ కృష్ణ భగవానుడితో సంబంధాన్ని కలిగి ఉన్నటువంటి విషయాలలో ఆ పరంపరలో మనకు ఉన్నటువంటి 4 రకాలైనటువంటి అంటే ముందుగా ఆ కృష్ణ భగవాన్తో మొదలై బ్రహ్మ నుండి నారదుడు, నారదుడి నుండి వ్యాసుడు, తర్వాత మధ్వాచార్యులు. సో ఆ విధంగా శ్రీల ప్రభుపాదుల వారి వరకు ఉన్నటువంటి ఆ క్రమానుసారంలో మనకి శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు మనకి ఈ క్రమంలో 32వ ఆచార్యులుగా ఉన్నటువంటి వారు. సో మరి ఈ వైష్ణవ పరంపరలో ఎలాగైతే మనకి ఇప్పుడు ఇస్కాన్లో బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయ విధానంలో ఉన్నటువంటి ఈ క్రమంలో మనకి భక్తి సిద్ధాంత సరస్వతి గోస్వామి ప్రభుపాదుల వారు తెలియచేసినటువంటి ఆ పరంపరను గురించి పైన క్లాస్లో మనం చూసినటువంటిది. ఎందుకంటే ఆయన చెప్తారు ఈ పరంపరలో సృష్టి ప్రారంభంలో ఈ యోగ శాస్త్రాన్ని దేవదేవుడు శ్రీకృష్ణుడికి ఇచ్చాడు అని, శ్రీకృష్ణుడు నుండి అది బ్రహ్మకు చతుర్ముఖ బ్రహ్మకు ఇవ్వబడింది అని, బ్రహ్మ నుండి నారదుడు అంటూ ఆ విధంగా చివరికి మనకి చెప్పబడినటువంటి వారందరిలో ఆ చివరి శ్లోకంలో చెప్తారు, విశ్వనాథ భక్త సాద బలదేవ జగన్నాథ తారప్రియ శ్రీ భక్తి వినోద మహాభాగవత భర శ్రీ గౌర కిషోర భర హరిభజనేతే ఝారమోద అంటూ చెప్పినటువంటిది. అంటే బలదేవ విద్యాభూషణులకు విశ్వనాథ చక్రవర్తి ఠాకూర్లు శిక్షా గురువు, బలదేవులకు ఆయన శ్రీమద్ భాగవత బోధన బోధించారు అని, బలదేవ విద్యాభూషణుల తర్వాత శ్రీల జగన్నాథదాస బాబాజీ ప్రముఖ ఆచార్యులు. ఆయన భక్తి వినోద ఠాకూర్లకు ప్రియమైన శిక్షా గురువు, భక్తి వినోద ఠాకూర్ల సన్నిహిత మిత్రులు సహచరులు శ్రీల గౌరకిషోరదాస బాబాజీ మహాభాగవతులైనటువంటి వారికి హరిభజనియే కేవల ఆనందము అంటూ చెప్పి ఆయన ఈ గొప్ప సాధు వైష్ణవులందరూ పరమహంసలే, వీరందరూ గౌరాంగ మహాప్రభు యొక్క సొంత పరివారము అంటూ వారి పవిత్ర చరణంలే నాకు గతి అంటూ శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారు ఇచ్చినటువంటి ఆ శ్లోకాలను మనం చూసినటువంటివి. ఇక ఈ పరంపరలో మనం చూస్తూ ఉన్నట్లయితే మనము ఇక్కడ నుంచి శ్రీల ప్రభుపాదుల వారు, వారికి పూర్వము శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు, వారి గురువు గారు జగన్నాథదాస బాబాజీ, వారి యొక్క సహచరులు, వారితో కలిసి ఉన్నటువంటి భక్తి వినోద ఠాకూర్లు, వారికి పూర్వము ఉన్నటువంటి శిక్షా గురువు వారికి అంటే భక్తి వినోద ఠాకూర్లకు శిక్షా గురువుగా ఉండేటువంటి ఆయనటువంటి జగన్నాథదాస బాబాజీ. ఈ క్రమంలో మనము ఈ 5గురు ఆచార్యులను గురించి చూద్దాము. ఈరోజు మనము జగన్నాథదాస బాబాజీ నుండి శ్రీల జగన్నాథదాస బాబాజీ మహారాజు గురించి కొన్ని విషయాలు, వారి లీలలు అనేకంగా ఉండేటువంటివి, వారిలో కొన్నింటిని మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
नमा ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणी। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। సో శ్రీల జగన్నాథదాస బాబాజీ మహారాజ్. సో ఈ శ్రీల జగన్నాథదాస బాబాజీ మహారాజ్ ఓం విష్ణుపాద శ్రీమద్ జగన్నాథదాస బాబాజీ మహారాజు వీరు 1750వ సంవత్సరంలో ఈ భౌతిక జగత్తులో ఆవిర్భవించినారుగా చెప్తారు వీరిని. సో వీరు అంటే మనకి ఇప్పుడు బంగ్లాదేశ్గా ఉన్నటువంటి ఆ మయన్మార్ సింగ్ జిల్లా తంగైల్ పంచాయతీ పరిధిలో ఉండేటువంటి ఒక కుగ్రామంలో ఒక సుసంపన్నమైనటువంటి కుటుంబంలో జన్మించిన వారు శ్రీల జగన్నాథదాస బాబాజీ మహారాజ్ అని చెప్తారు. మరి వీరికి మనం ఈ వైష్ణవ సాంప్రదాయాలలో మనకి వారిని గురించి ప్రణామ మంత్రం కూడా చెప్పుకుంటూ ఉంటాము. ఆ ప్రణామ మంత్రము మనము చూసినట్లయితే అది గౌరావిర్భావ భూమేశత్వం నిర్దిష్ట సజ్జన ప్రియ వైష్ణవ సార్వభౌమః శ్రీ జగన్నాథాయతే నమః. సో ఇది మనము ఆ గురు పరంపరలో ఆ జగన్నాథదాస బాబాజీ ప్రణామ మంత్రంగా మనం చెప్పుకుంటాం. దీని అర్థం ఏంటంటే, ఐ ఆఫర్ మై రెస్పెక్టబుల్ ఒబియాన్సెస్ టు శ్రీల జగన్నాథదాస బాబాజీ హూ ఈజ్ రెస్పెక్టెడ్ బై ద ఎంటైర్ వైష్ణవ కమ్యూనిటీ and who confirmed the discovery of the place where Lord Chaitanya appeared చెప్తారు. అంటే చైతన్య మహాప్రభువు ఆవిర్భవించినటువంటి ఆ ప్రదేశాన్ని, భూమిని నిర్దేశించినటువంటి వారు. అంతేకాకుండా ఈ వైష్ణవ సమాజంలో సో ఈజ్ respected as a sarvabhauma, వైష్ణవ సార్వభౌమ శ్రీ జగన్నాథాయతే నమః. ఈ వైష్ణవ సాంప్రదాయంలో, ఈ సమాజంలో, వైష్ణవ సమాజంలో గొప్ప సార్వభౌముడుగా గౌరవించబడేటువంటి జగన్నాథదాస బాబాజీకి నా గౌరవపూర్వక ప్రణామాలు అంటూ మనము వారి యొక్క ప్రణామ మంత్రాన్ని మనము ఉచ్చరించుకుంటూ ఉంటుంటాం. సో అది వారి యొక్క ప్రణామ మంత్రం. అలాగే ఇంతకుముందు చెప్తున్నట్లుగా ఓం శ్రీ విష్ణుపాద శ్రీమద్ జగన్నాథదాస బాబాజీ వారు 1750వ సంవత్సరంలో బంగ్లాదేశ్లో మయన్మార్ జిల్లా ప్రాంతంలో వారు ఒక జన్మించారు, అంటే ఆవిర్భవించినటువంటి వారుగా చెప్తూ ఉంటుంటారు. మరి ఈ గౌడీయ వేదాంత ఆచార్యులైనటువంటి శ్రీల బలదేవ విద్యాభూషణల దీక్షిత శిష్యుడు ఉద్దావన బాబాజీ అని చెప్తారు. ఆ ఉద్దావన బాబాజీ యొక్క శిష్యుడు మధుసూదన దాస బాబాజీ. మరి ఆ మధుసూదన దాస బాబాజీ ఈ జగన్నాథదాస బాబాజీ నుండి
ఆ దీక్షను గ్రహించారని చెప్తుంటారు. బాబాజీ ఉమ్, ఈ మహారాజు నుండి ఎవరు ఆ మధుసూదన దాస మహాబా బాబాజీ మహారాజు నుండి జగన్నాథ దాస బాబాజీ దీక్షను తీసుకున్నారు అని చెప్తారు. అలాగే ఇక ఇంకా ఈ క్రమంలో శ్రీల జగన్నాథ దాస బాబాజీకి ఆ గౌడీయ వైష్ణవ జీవన విధానం ప్రకారంగా ఆ వృందావనంలో శృంగార్ మఠానికి చెందినటువంటి జగదానంద స్వామి గోస్ జగన్నాథ దాస బాబాజీకి ఆ, దీక్షా గురువు అని చెప్తుంటారు. అలాగే ఆ గోవర్ధనకు చెందినటువంటి కృష్ణదాస బాబాజీ జగన్నాథ దాస బాబాజీకి వేషాన్ని అంటే బాబాజీ వేషాన్ని ఇచ్చినటువంటి గురువుగా చెప్తూ ఉంటుంటారు. అయితే వారు ఈ 1750వ సంవత్సరంలో వారు ఆవిర్భవించినందువలన ఈ శ్రీల జగన్నాథదాస బాబాజీ గౌడీయ వైష్ణవ సాంప్రదాయ పరంపరలో 18వ శతాబ్దంలో వారుగా చెప్తూ ఉంటారు. అది కూడా చివరిగా ఉండి చివరికి 20వ శతాబ్దపు ప్రారంభ కాలంకు కూడా అనుసంధానం అంటే 18, 19, 20 మూడు శతాబ్దాలకు సంబంధించినటువంటి ఆ భక్తులు వైష్ణవులకి వారు సంధానకర్తలుగా చెప్తూ ఉంటారు. అంతేకాకుండా చైతన్య మహాప్రభువు యొక్క దివ్య సందేశాన్ని యథాతథంగా పదిలపరిచి తర్వాత ఆచార్యులకు అందచేసినటువంటి వారుగా వీరు కీర్తించబడుతుంటారు. అలాగే చైతన్య మహాప్రభు యొక్క బోధనలను భారతదేశంలోనే కాకుండా ఆ పాశ్చాత్య దేశాలకు కూడా విస్తరింప చేయుటకు పునాది వేసినటువంటి భక్తి వినోద ఠాకూర్లకు వీరు బోధకులుగా ఉంటారు. అంటే శిక్షా గురువుగా వీరిని చెప్తూ ఉంటారు. అలాగే గౌరకిషోరదాస బాబాజీ ఎక్కడైతే మనం 3వ క్రమంలో ఇంకా చెప్తాం మనం జగన్నాథదాస బాబాజీ, అలాగే ఆ తర్వాత ఉన్నటువంటి వారు భక్తి వినోదులు వారి తర్వాత వారి పూర్వం గౌరకిషోర్ తర్వాత భక్తి వినోదులు, ఆ తర్వాత గౌరకిషోరదాస బాబాజీ, భక్తి సిద్ధాంత సరస్వతులు వారు. భక్తి సిద్ధాంత సరస్వతుల వారి వరకు కూడా ఉన్నటువంటి వారు వీరు. సో కాబట్టి ఆ గౌరకిషోరదాస బాబాజీకి మరియు వారి శిష్యులైనటువంటి శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారికి కూడా జగన్నాథదాస బాబాజీ బోధకులుగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా అంటే భక్తి వినోద ఠాకూర్లకి, గౌరకిషోరదాస బాబాజీకి, అలాగే భక్తి సిద్ధాంత సరస్వతి అంటే దాదాపుగా 3-4 తరాలకు చెందినటువంటి ఆ వైష్ణవులందరికీ కూడా శ్రీల జగన్నాథదాస బాబాజీ వీరు వైష్ణవులు అందరూ వారితో కలిసి సురభి కుంజ వద్ద సంకీర్తన కృష్ణ కథలు జరిపినట్లుగా మనకి ఈ వైష్ణవ సాంప్రదాయ విధానాలలో తెలుస్తూ ఉంటుంటాయి. అంతేకాకుండా భక్తి వినోద ఠాకూర్ల వారు శ్రీల జగన్నాథదాస బాబాజీని వైష్ణవ సార్వభౌములుగా కీర్తించినటువంటివి శ్రీల జగన్నాథదాస బాబాజీని. అయితే ఇక్కడ అంటే వైష్ణవులందరికీ కూడా సర్వసేనాధిపతి సార్వభౌముడుగా అంటే వైష్ణవ సార్వభౌముడు అంటే వైష్ణవులందరికీ కూడా వారు సర్వసేనాధిపతిగా చెప్తూ ఉంటుంటారు. అయితే వీరు దాదాపుగా 150 సంవత్సరాల వరకు జీవించారు అని చెప్తూ ఉంటుంటారు. శ్రీల జగన్నాథదాస బాబాజీ దాదాపుగా 125 సంవత్సరాల వరకు 150 సంవత్సరాల వరకు అంటే కొన్నిట్లో 130 నుండి 150 సంవత్సరాలు అనేటువంటి క్రమము తెలుస్తూ ఉండేటువంటిది. ఎలాగూ తెలుస్తూ ఉంది ఎందుకంటే మనకి దాదాపుగా క్రమంలో ఉన్నటువంటి దాదాపుగా 3-4 3-4 తరాలకు చెందినటువంటి, ఎందుకంటే భక్తి వినోదులు గౌరకిషోరదాస బాబాజీ, భక్తి సిద్ధాంతులు వారు అంతకు పూర్వం ఉన్నటువంటి వారు కూడా అలా 3-4 తరాలకు చెందినటువంటి ఆ వైష్ణవులందరికీ కూడా శ్రీల జగన్నాథదాస బాబాజీ సో మరి బోధించారు అని చెప్తుంటారు. అలాగే వారు అనుసంధానకర్తగా ఉన్నటువంటి వారు వారి యొక్క జీవన విధానంలో ముఖ్యంగా వారి చాలా కాలం
వీరి యొక్క దీక్షా గురువు మధుసూదన దాస బాబాజీగా మనకి చెప్తూ ఉన్నటువంటిది. అలాగే వారు ఆ సూర్యకుండ వృందావనంలో వారు ఉండేవారు. వారి యొక్క జీవనంలో 6 నెలలు నవద్వీప్లోను, 6 నెలల కాలము ఆ వ్రజభూమిలో ఉండేటువంటి వారుగా వీరు చెప్తుంటారు. అలాగే ఇంకా శ్రీల జగన్నాథదాస బాబాజీ గురించి మనం చూసినట్లయితే వృందావన వ్రజమండలంలో అనేక సంవత్సరాలు భజనలు చేస్తూ గడిపారు అని చెప్తారు. ఆ ప్రాంతంలో వారు సిద్ధబాబాగా ప్రఖ్యాతులు చెందినటువంటి వారుగా చెప్తూ ఉంటారు. ఎందుకంటే వారు ఒక్కొక్కసారి భజన చేసేటువంటి క్రమంలో ఒక్కోసారి వారు వరుసగా 3 నుండి 4 రోజుల పాటు నిద్ర ఆహారాలు మానుకొని మహామంత్రం జపిస్తూ ఉండేవారట. ఆలోచించండి ఒకసారి. మనము వారి గురించి వింటేనే, వారి పేరు తలుస్తుంటే మనకి ఎంతో కొంత వారి ఆ సాంగత్యంలో మనకి లభించేది. ఎందుకంటే వారు ఒకటి కాదు, రోజుల పాటు వరుసగా 3 రోజుల పాటు కూడా నిద్ర ఆహారాలు మాని నిరాటంకంగా మహామంత్రాన్ని జపిస్తూ ఉండేవారు అని చెప్తారు. అలా మహామంత్రం 3 రోజుల పాటు చేసిన తర్వాత ఆ వ్రతాన్ని పూర్తి చేయడానికి పెరుగు, అటుకులు కలిపినటువంటి ప్రసాదాన్ని తీసుకొని ఉపవాసాన్ని విరమించేవారు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా బాబాజీ జగన్నాథ్ దాస్ బాబాజీ మహారాజు ఆ కులియా గ్రామంలోని గంగానది తీరంలో జపిస్తూ తమ సమయాన్ని గడిపేవారు అని చెప్తారు. వారి యొక్క సమాధిని మరియు భజన కుటీరాన్ని కూడా ఇప్పుడు మనము అక్కడ చూడవచ్చు అని చెప్తూ ఉంటుంటారు. బాబాజీ తమను దర్శించుకోవడానికి వచ్చేటువంటి భక్తులకు వీలుగా ఉండడానికి ఒక వరండాన్ని నిర్మించవలసిందిగా, అంటే వినోద ఠాకూర్లు వారు నీ కోరు అని చెప్తే వారు ఆ విధంగా నిర్మించి వారి అందరికీ కూడా, అంటే భక్తులు అక్కడికి ఆయన దర్శించుకోవడానికి వచ్చేటువంటి వారికి అవకాశాన్ని కల్పించారని చెప్తారు. అలాగే మనకి మరి భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారిని కూడా వారికి శిక్షణ ఇచ్చారని చెప్తారు. ఏంటంటే వారికి భక్తి సిద్ధాంత సరస్వతుల ఠాకూర్ల వారికి 12 సంవత్సరాలు వయసు ఉన్నప్పటికే వారు జ్యోతిష శాస్త్రంలో ప్రావీణ్యులయ్యారు అని చెప్తారు. ఆ విషయం తెలుసుకున్నటువంటి జగన్నాథదాస బాబాజీ ఒకరోజు ఆ భక్తి సిద్ధాంత సరస్వతుల వారిని పిలిచి చైతన్య మహాప్రభువు, విష్ణుప్రియ ఠాకూర్లు ఆ అనుచరులందరి యొక్క ఆవిర్భావ, తిరోభావ రోజులను తెలిపేటువంటి వైష్ణవ ఆ పంజికను తయారు చేయమని ఆదేశించారట. వారి యొక్క ఆదేశాల అనుసారమే ఇప్పుడు మనకి వైష్ణవ క్యాలెండర్ ఏదైతే ఉందో అది భక్తి సిద్ధాంత సరస్వతుల వారు ఇచ్చినటువంటి ఆ క్యాలెండర్ని మనం ఇప్పుడు ఫాలో అవుతూ ఉండేటువంటిది ఇక చెప్తూ ఉంటారు. ఇంకా వారి గురించి చూస్తే అనేకమైనటువంటి వారి లీలలు అనేకంగా ఉండేటువంటివి. వారు జగన్నాథదాస బాబాజీ ముఖ్యంగా వారి యొక్క ఇదిలో చతుర్మాస దీక్షని చాలా నిష్టగా వారు పాటించేవారు అని చెప్తూ ఉంటుంటారు. సో ఈ చతుర్మాస దీక్ష క్రమంలో అలాగే భజన చేసేటప్పుడు వారు ఎంతో ఉత్సాహంతో జపాన్ని చేస్తూ ఉండేవారు అని చెప్తారు. భజన కూడా మరి ఆ క్రమంలో ఈ చతుర్మాస దీక్ష తీసుకునేటువంటి ఆ సందర్భాలలో బాబాజీ మహారాజు, ఈ జగన్నాథ్ దాస బాబాజీ వారు చతుర్మాస దీక్ష మొన్ననే మనం జూలై, ఆగస్టు, సెప్టెంబర్ ఈ నెలల్లో వచ్చేటువంటి మొన్నటి వరకు కూడా ఉన్నటువంటి 4 నెలల్లో మనం ఇప్పుడు సాధారణంగా మొదటి నెల ఆకుకూరలు వదిలేయడం అని చెప్తాము. ఆ తర్వాత పెరుగు, ఆ తర్వాత పాలు, ఆ తర్వాత మినప్పప్పు వదిలేయడం అనేది సాధారణంగా మనం జరుగుతూ ఉంది చాతుర్మాస దీక్షలో. అయితే ఈ బాబాజీ జగన్నాథదాస బాబాజీ ఈ చతుర్మాస వ్రత దీక్షను చాలా ఖచ్చితంగా పాటించేవారు అని చెప్తారు. మొదటి మాసంలో వారు కృష్ణ మొదటి మాసంలో వారు ప్రతిరోజు కూడా సాయంత్రం 4 అరటి పండ్లను మాత్రమే తీసుకునేవారని చెప్తుంటారు. ఫస్ట్ మంత్లో ఓన్లీ 4 బనానాస్ ఇన్ ది ఈవినింగ్. సాయంకాలంలో వారు
4 అరటి పండ్లను మాత్రమే తీసుకుంటూ ఆ చాతుర్మాస దీక్షలో మొదటి మాసాన్ని వారు ఎంతో ఆ, వ్రత దీక్షను ఖచ్చితంగా పాటించేవారు అని చెప్తారు. ఇక రెండవ మాసానికి వచ్చినట్లయితే ఆ రెండవ మాసంలో వారు జామ పండ్లను మాత్రమే తీసుకొని ఆ మాసాన్ని గడిపేవారని చాతుర్మాస దీక్షలో రెండవ మాసంలో ఇక ఏవి తీసుకోకుండా ఓన్లీ ఆ జామ పండ్లను మాత్రమే తీసుకొని ఆ, వారు వ్రతాన్ని చేసేవారని చెప్తారు. అలాగే ఇక మూడవ ఆ మాసంలోకి వచ్చినట్లయితే ఆ మూడవ మాసంలో కొంత మజ్జిగను మాత్రమే తీసుకొని సో ఇక ఏమీ తీసుకోకుండా ఓన్లీ వే అంటే మజ్జిగ పాలను చిలికినటువంటి వచ్చినటువంటి పెరుగు ద్వారా వచ్చి ఆ మజ్జిగను మాత్రమే తీసుకొని వారు ఆ మూడవ మాసాన్ని వ్రతదీక్షను చాలా నిష్టగా పాటించేవారు అని చెప్తారు. ఇక 4వ మాసంలో ఓన్లీ బాయిల్డ్ బనానా ఫ్లవర్స్ వితౌట్ సాల్ట్ కూడా ఏమీ లేకుండా అరటి పూలను మాత్రమే స్వీకరించేవారు. ఆ చాతుర్మాస్య దీక్షను వారు ఎంతో కఠినంగా ఆ 4 నెలలు కూడా మొదటి నెలలో అరటి పండ్లను 4 సాయంకాలం ఓన్లీ 4 అరటి పండ్లను తీసుకోవడము, రెండవ మాసంలో జామ పండ్లను మాత్రమే తీసుకొని, మూడవ మాసంలో మజ్జిగతోను, 4వ మాసంలో అరటి పూలను మాత్రమే తీసుకొని వారు ఆ దీక్షను ఎంతో నిష్ఠతో పూర్తి చేసేవారు అని చెప్తారు. మరి అటువంటి ఆ కఠిన దీక్షను చేసేటువంటి జగన్నాథదాస బాబాజీ ఒకసారి తన జప విధానాన్ని శుద్ధి చేసుకోవడానికి ఋషికేశ్కి వెళ్ళారని చెప్తారు. ఎందుకంటే ఆ చేసేటువంటి జపను కూడా శుద్ధి చేసుకోవడం అనేటువంటిది మహారాజులు చేస్తూ ఉండేటువంటి ఉంటుంది. అలా శుద్ధి చేసుకునేటువంటి ప్రక్రియనే పునశ్చరణ అని చెప్తారట. దాన్నే శుద్ధి చేసే ప్రక్రియ అని అంటారు. ఈ ప్రక్రియ చాలా కఠినంగా ఉంటుంది అని చెప్తారు. ఎంతో కఠినమైనటువంటి నియమాల ద్వారా ఆ పునశ్చరణం జరిగేటువంటిది. వారు ఏం చేయాలంటే ఆ పునశ్చరణ జరిపేటువంటి సమయాల్లో తెల్లవారకు ముందే ఆ 3 గంటలకే స్నానం చేసి ఏకాంతంగా రూములో ఉండి ఎవరితోనూ మాట్లాడకుండా ఏమీ తినకుండా సూర్యాస్తమయం వరకు కూడా జపం చేయాలట. ఆ విధంగా వారు చేసి అలాగే ఇంకా ఈ వ్రతాన్ని చేసేటువంటి నియమం ప్రకారంగా ఆ పూర్తి చేయడానికి వారు ఎవరైనా కాలకృత్యాలను తీసుకున్నట్లయితే అంటే అపాన వాయువుతో సహా అంటే గ్యాస్ వదిలి ఇచ్చేసేటువంటి పరిస్థితుల్లో కూడా ప్రతిసారి స్నానం చేస్తూ ఆ పునశ్చరణ చేయాలి అని చెప్తారు. ఆ విధంగా ఆయన ఆ వ్రతాన్ని 2 నెలల పాటు అంటే 3 గంటలకే లేచి స్నానం చేసి ఒంటరిగా గదిలో ఉండి ఎవరితోనూ మాట్లాడకుండా ఏమీ తినకుండా సూర్యాస్తమయం వరకు ఉండి ఒకవేళ ఏదైనా కాలకృత్యాలకు వెళ్ళవలసినటువంటి పరిస్థితి వస్తే మళ్ళీ స్నానం చేయడం, అది అపాన వాయువును వదిలినటువంటి పరిస్థితులలో కూడా అలా 2 నెలలు వ్రతాన్ని పాటిస్తూ చేసేవారట. అలా చేసినప్పుడు ఒకసారి అనుకోకుండా తన శిష్యుడైనటువంటి ఆ బిహారీ ఉంటారు తన దగ్గర. ఆయన అనేక మంది శిష్యులు ఉన్నటువంటి వారిలో బిహారీ దాస్ అనేటువంటి మహారాజ్ ఆయన ఒక శిష్యుడు. ఆయనతోని ఎప్పటికీ ఉండి ఆయన కొంచెం చేతగాని రోజులలో వారిని బుట్టలో మోసుకుంటూ పోయేటువంటి వారు. సో ఆ విధంగా ఒకసారి ఏదో విషయంలో వారితో మాట్లాడవలసి వస్తే తిరిగి ఆ కఠిన విధానాన్ని మరలా మొదటి నుంచి ప్రారంభించి వ్రతాన్ని 3 నెలల్లో పూర్తి చేశారట. 3 నెలల దాకా మళ్ళీ చేయవలసి వచ్చింది అని చెప్తుంటారు. సో అంటే ఎంత కఠినమైనటువంటి నియమాలను వారు పాటించేవారో మనము చూడవచ్చు. ఇంకా చెప్తుంటారు అక్కడ, ఎవరైనా శ్రీకృష్ణ భగవాను చైతన్య ప్రభు రూపంలో దర్శింపదలిచినట్లయితే వారు తప్పకుండా ఈ పునశ్చరణ ప్రక్రియను నిష్ఠతో పాటించాలి అని బాబాజీ మహారాజ్ తెలిపేవారు. ఈ జగన్నాథదాస్ బాబాజీ చెప్పినటువంటి విషయం ఏంటంటే ఆ శ్రీకృష్ణ భగవాన్ని చైతన్య మహాప్రభువుగా దర్శించుకోవాలి అని ఎవరైనా అనుకున్నట్లయితే అంటే చైతన్య మహాప్రభు రూపంలో శ్రీకృష్ణుణ్ణి దర్శించుకోవాలంటే ఖచ్చితంగా పునశ్చరణ అనేటువంటిది చేస్తేనే వారికి ఆ విధమైనటువంటి అనుభూతి కలుగుతుంది అని చెప్పి
ఆ విధమైనటువంటి కఠిన దీక్షను వారు నిర్దేశించేవారని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా వారి యొక్క లీలలను మనం చూస్తూ ఉన్నట్లయితే, సో ఇంతకుముందు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి వారు దాదాపుగా 142 44 నుండి 150 సంవత్సరాల వరకు వారు జీవించినటువంటి వారు ఆ, కొంత వయసు రాగానే పూర్తిగా అర్ధచంద్రాకారంలోకి మారిపోయారని చెప్తారు. వారు ఎప్పుడు అందుకని మనకి ఇస్కాన్లో గురు పరంపరలో మనం చూస్తూ ఉంటే వారు ఇలా వంగినటువంటి రూపంలోనే ఉంటూ ఉంటారు. వారు ఇంకా ఒక దశలో అయితే ఆ చివరి దశలలో కనురెప్పలు కూడా పైకి లేవలేనటువంటి పరిస్థితి. ఎవరైనా పక్కకు వచ్చి ఆ మెడ, ఆ కనురెప్పల్ని వారు లేపితేనే వారు చూడగలిగేటువంటి పరిస్థితి కూడా. అంటే ఈ భౌతిక దేహము, క్షీణించిపోయేటువంటి ఈ దేహము వారికి సహకరించినటువంటి పరిస్థితులలో కూడా వారు ఇంకా ఆ భగవన్నామ స్మరణ, భగవంతుని యొక్క భక్తిలో వారు ఉండేవారని చెప్తుంటారు. సో ఈ ఇక్కడ బిహారీదాస్ వారు ఎప్పుడు వారిని ఒక ప్రదేశం నుండి, అంటే వారికి చేతకాని రోజులలో ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి తీసుకువెళ్ళేటప్పుడు వారు ఒక బుట్టలో జగన్నాథదాసు బాబాని తీసుకొని వీళ్ళు మోసుకుంటూ వెళ్ళేవారట. ఈ బిహారీదాసు ఆయన యొక్క శిష్యులలో ముఖ్యమైనటువంటి వారు ఒక్కొక్కసారి. సో ఆ 125 సంవత్సరాల వయసులో వారు అర్ధచంద్రాకారంగా వంగిపోయినటువంటి పరిస్థితిని చెప్తుంటారు. అలా ఇంకా వారి యొక్క లీలలు కొన్ని చూస్తే మనము ఒకసారి జగన్నాథదాస బాబాజీ మహారాజ్ బృందావనంలో వీధులు ఊడ్చేటువంటి నిమ్న కులస్తుల నుండి ఆ రొట్టె ముక్కను గ్రహించి తీసుకుంటారట. తీసుకొని దాన్ని వారు భుజిస్తే అక్కడ ఉన్నటువంటి వైష్ణవ సమాజంలో ఉన్నటువంటి కొంతమంది వ్యక్తులు ఎంతో విమర్శిస్తారట ఆయన్ని. అనేక మంది వ్యక్తులు ఆయన దగ్గరికి వెళ్ళి సవాల్ చేస్తూ, మీరు అపచారం చేశారు అని, మీరు మాకు వివరణ ఇవ్వాలి అంటూ ఆ వైష్ణవులు కొంతమంది అడిగారట. అప్పుడు ఆయన ఆ జగన్నాథదాస బాబాజీ వారికి ఇచ్చినటువంటి సమాధానం ఏమిటో ఒకసారి మనం చూస్తే చెప్తారు. అప్పుడు జగన్నాథదాస్ బాబాజీ, ఈ వీధులు శుభ్రపరిచే వారెవరో మీకు తెలుసా అని వారిని తన దగ్గరకు వచ్చినటువంటి ఆ వైష్ణవ సమాజంలో కొంతమంది గొప్పలుగా ఘరానా బాబాజీలు గాను మహారాజులు గాను చెప్పుకునేటువంటి వారు కొంతమంది వారి దగ్గరకు వచ్చి అడిగితే, అప్పుడు వారు అంటారట, ఈ జగన్నాథదాస బాబాజీ, ఈ వీధులను శుభ్రపరుస్తూ ఉన్నటువంటి ఈ వీధులు ఊడ్చేటువంటి వారు ఎవరో మీకు తెలుసా అంటూ వచ్చినటువంటి వాళ్ళని జగన్నాథదాస బాబాజీ ప్రశ్నించారట. ప్రశ్నిస్తే వాళ్ళెవరు ఏమీ సమాధానాలు చెప్పకపోయేటప్పటికి మళ్ళీ వాళ్ళే చెప్తారట, శ్రీకృష్ణ భగవానుడు వ్రజధామంలో అవతరించుటకు ముందు 88,000 ఋషులను వ్రజభూమిలో జన్మించవలసిందిగా కోరగా వారు నిమ్న కులంలో జన్మించిరి. భక్తులు కేవలము ఆ ధూళిని తమ దేహాలకు అలుదుకొనుటకు అక్కడ తమ దేహాలను విడుచుకునేటువంటి అవకాశం కొరకై ఆ వ్రజధామంలో నివసిస్తూ ఉంటుంటారు. మరి వీధులను ఊడ్చేటువంటి వీరు ఆ వృందావనపు ధూళి ఎల్లవేళ సేవ చేస్తుంది కదా మరి అంటూ వారి యొక్క గొప్పతనాన్ని కనుకునే వారిని నేను వ్రజధామ సేవకులుగా భావిస్తూ వారు ఇతర వైష్ణవుల కంటే ఏమాత్రము భిన్నులు కారని తెలుపుతున్నాను. నేను మీ అందరికీ నేను తెలియచేస్తున్నాను. ఈ వ్రజభూమిలో వీధులు ఊడ్చేటువంటి వారు ఎవరైతే ఉన్నారో వీరెవరైతే ఆ మిగతా వైష్ణవుల కంటే ఏమాత్రము కూడా తక్కువ కారు. ఎందుకంటే అక్కడికి వెళ్ళి అక్కడ ధూళి కోసం మనం ఎదురు చూస్తూ ఉంటాము, ఆ ధూళిలో పొదుగుతూ ఉంటాము, అక్కడ నేలలో ఈ దేహాన్ని వదిలివేయాలని కోరుకుంటాం. మరి అటువంటి ఆ ధూళికి సేవ చేస్తూ ఉండేటువంటి వారు ఇతర వైష్ణవుల కంటే ఏమాత్రము తక్కువ కారు అని చెప్పగానే ఇక వారంతా కూడా సాధారణంగా వెళ్ళిపోతారు. ఇక అప్పటి నుండి ఆ బాబాజీ మహారాజు నిర్జనంగా ఈ జనాలతో వీళ్ళతో ఎవరితో కలవకుండానే ఆయన భజన చేసుకుంటూ, ఇక దానికోసం ఆయన వృందావనంలోని 12 వనాలలో ఒకటైనటువంటి ఆ కాండీర వనం చుట్టుపక్కల గ్రామాలకు దూరంగా
ఫేసి కడన్ కండి అనేటువంటి ప్రాంతానికి వెళ్ళిపోయారు అని చెప్తారు ఆ సంఘటన తర్వాత. శ్రీల బాబాజీ మహారాజ్ మరియు ఆ బిహారీ దాసు దశమి మరియు ఏకాదశి తిథులు పూర్తిగా ఉపవాసం ఉండేవారట. దూరంగా ఉండి అక్కడికి వెళ్ళి ఉపవాసం ఉండేవారట. ఇక బాబాజీ మహారాజు ఆహార పదార్థాలు లభించని దూర ప్రదేశాలకు వచ్చినందువల్ల ఈ ద్వాదశి పారణ కొరకు ధాన్యంతో చేసినటువంటి ప్రసాదము లభించడము కష్టమని ఆ బిహారీదాసు ఆయన శిష్యులుగా ఆయనతోనే ఉండేవాడు కదా, ఆయన ఎప్పుడూ భావించేవాడట. సో ఇక కానీ దానికి ఆ బాబాజీ మహారాజు అతన్ని కరతాళ ధ్వనులతో మహామంత్రం బిగ్గరగా కీర్తించవలసిందిగా చెప్పేవాళ్ళట. సో అప్పుడు ఆ వ్రజవాసి మధ్యాహ్న సమయం వరకు పూర్వమే ప్రసాదాన్ని సిద్ధంగా చేసుకోవడానికి కావలసినటువంటి ధాన్యాన్ని తీసుకొచ్చేవాడట. అంటే ఇక్కడ వారు వచ్చినటువంటి మొదట్లో ఏకాదశి వ్రతం, దశమి ఏకాదశి వ్రతాలు చేసినప్పుడు మళ్ళీ ద్వాదశి అప్పుడు మనం పారాయణ చేయడానికి కావలసినటువంటి అవి ఎట్లాగూ దొరకవు, మనం ఎక్కడ ఉన్నాము, ఇక ఎలాగూ రోజు ఏకాదశి లాగే ఉంటుంది అని భావించి బిహారీ అంటే భావించుకుంటే, కానీ అది తెలిసినటువంటి జగన్నాథదాస బాబాజీ నువ్వు గట్టిగా చప్పట్లు కొడుతూ హరినామ కీర్తనాన్ని చెయ్యి అని చెప్పేవారు. అలా చేయగానే ఎవరో ఒకళ్ళు అక్కడ ప్రసాదం కావలసినటువంటి ధాన్యాన్ని తీసుకొని వచ్చారట. ఇక ఆ తర్వాత రోజు నుండి వారికి ఎవరో ఒకరు పాలు పండ్లు అన్నీ తీసుకొని వచ్చి రోజు ఇవ్వడం జరిగేదట. పుష్కలంగా వారికి లభించేవి అని చెప్తుంటుంటారు. అలాగే ఆ నవద్వీప్లో వారు నివసిస్తూ ఉన్నప్పుడు, ఎందుకంటే 6 నెలలు అక్కడ 6 నెలలు ఇక్కడ నివసించేవారు అనేటువంటి మనం చూసాం. ఆ నవద్వీప్లో నివసించేటప్పుడు బాబాజీ మహారాజ్ అందరికీ కూడా ఎంతో ఆప్యాయంగా అందరి యొక్క ప్రేమాభిమానాలను ప్రశంసలకు పాత్రులయ్యేవారని చెప్తారు. సో ఆ విధంగా వారు ఆ బాబాజీని దర్శించుకొని ఉండేటువంటి క్రమంలో ఒకసారి ఒక ప్రఖ్యాత జమీందారు శ్రీ నాథరాయ్ అనేటువంటి ఆయన వారి యొక్క కుటుంబ సభ్యులతో కలిసి, ఎందుకంటే అక్కడ జగన్నాథదాస బాబాజీకి సిద్ధ బాబాజీగా పేరు ఉండేటువంటిది. మరి ఆ సిద్ధ బాబాజీగా ఉన్నటువంటి జగన్నాథదాస బాబాజీ దగ్గరికి ఆ జమీందారు కుటుంబంతో సహా అక్కడికి వచ్చి ఆయన నుండి శ్రవణం చేసేందుకు వచ్చాడట అక్కడికి. మరి వచ్చి ఆ జమీందారు మరి ఇక్కడ సిద్ధబాబా అని అంటున్నారు తప్ప ఆయన గురించి ఈయనకు తెలియదు ఎక్కువగా. ఆ ఎరుకకు ఆ ప్రాంతంలో బాబాజీ మహారాజు ఎక్కడుంటారో మీరు ఎరుగుతారా అంటూ ఆయన్ని జగన్నాథదాస బాబాజీని అడిగారట. అప్పుడు జగన్నాథదాస బాబాజీ ఆయనకి ఇచ్చినటువంటి సమాధానం ఏంటంటే, ఇక్కడ సిద్ధబాబా ఎవరో నాకు తెలియదు, నేను ఇక్కడ నివసించేటువంటి ఒక సామాన్య వ్యక్తిని అని బాబాజీ మహారాజు సమాధానం ఇచ్చారట ఆ జమీందారుకి. అంటే దీని అర్థం ఏంటంటే, ఇక్కడ ఆ నామ ప్రతిష్టలను గురించి ఆయన ఏనాడు కూడా ఆశించలేదు అనేటువంటి విషయం. సో అది తెలుసుకున్నటువంటి ఆ రాయ్ కుటుంబంలో ఆయన వచ్చినటువంటి ఆ జమీందారు ఇక వారి ఆ విషయం ఆయనే ఈ సిద్ధ బాబాజీ అని జగన్నాథదాస బాబాజీ అని తెలుసుకొని ఆయన దగ్గర ఉండి ఆయనతో ఉన్నాక, సిద్ధబాబా అంటే ఏంటి మరి, సిద్ధులు పొందినటువంటి వారుగా చెప్తూ ఉంటుంటారు కదా. మరి ఆ జమీందారు అడుగుతాడట ఒకసారి జగన్నాథదాస బాబాజీని వినయంతో, ఎంతో గొప్ప వినయంతో అడుగుతాడట, ఏదైనా చమత్కారం చేయగలరా బాబాజీ అని కోరుతాడట. అప్పుడు దానికి జగన్నాథదాస బాబాజీ ఇబ్బంది పడుతూ, చమత్కారాలు చేయడం నాకు తెలియదు అని బాబాజీ అంటారట. సో తెలియకుండా అప్పుడే వెంటనే తర్వాత ఆ జగన్నాథదాస బాబాజీ ఒక కర్రను తీసుకొని నేలపైన గట్టిగా కొడుతూ ఉంటాడట. నేలపైన గట్టిగా కొట్టడం ప్రారంభిస్తారట తన పక్కన ఉన్నటువంటి ఒక కర్రను తీసుకొని. సో అంతకుముందే ఆ జమీందారు ఏమడిగారు, ఏవైనా చమత్కారాలు చేయవలసిందిగా అడిగారు. దానికి జగన్నాథదాస బాబాజీ నాకు చమత్కారాలు చేయడం తెలియదు అని ఇక దానికి కోప్పడ్డారేమని ఈ జమీందారు భయపడుతుంటాడు.
ఈయన అంతలోకి అక్కడ కట్టె తీసుకొని ఆ నేలపైన గట్టిగా కొడుతూ ఉంటుంటారు. హఠాత్తుగా కర్రను నేలపైన గట్టిగా కొడుతూ ఉంటుంటారు. అప్పుడు జమీందారు భయపడతారు. ఏమన్నా అపరాధం చేసినట్లు భయపడి తను తప్పడిగానేమో అని భయపడి వెంటనే బాబాజీ బాబాజీ కోపగించుకోవద్దు, నన్ను క్షమించండి అంటూ వేడుకోవడం మొదలు పెడతాడట. దానికి వెంటనే జగన్నాథదాస్ బాబాజీ అంటారట, మీ పైన ఏ కోపము లేదు, మిమ్మల్ని నేనేమంటలేదయ్యా, మీ పైన నాకేం కోపం లేదు, కానీ రాధాకుండలోని లోకనాథ గోస్వామి కుటీరం వద్ద తులసి మొక్కను తింటున్న మేకను తరుముతున్నాను అని సమాధానం ఇచ్చారట. బాబాజీనేమో ఎక్కడో ఉన్నారు ఇక్కడ నవద్వీపులో ఉండి ఆ రాధాకుండలో లోకనాథ గోస్వామి కుటీరంలో ఒక తులసి మొక్కను మేక తింటూ ఉన్నటువంటి విషయాన్ని గ్రహించారు. అంటే ఆయన ఎన్ని సిద్ధులు కలిగి ఉన్నటువంటి వారు చూడండి. సో కాబట్టి తింటున్నటువంటి మేకను తరుముతున్నాను అయ్యా నేను అన్నారట. అంటే చెప్పకుండానే చమత్కారం చేసినట్లుగా ఇక్కడ. సో వెంటనే ఆ మాట విని, అంతకుముందు భయపడినటువంటి ఆ జమీందారు ఆ మాట విని ఆయన్ని ఎంతో ఆశ్చర్యపోయి, మరి ఈ బాబాజీ ఇలా చెప్పారే, ఇక్కడ ఈయన కూర్చొని ఎక్కడో చాలా దూరంలో ఉన్నటువంటి రాధాకుండలో ఉండేటువంటి కుటీరంలో, ఆ లోకనాథ గోస్వామి కుటీరంలో ఉండేటువంటి తులసి మొక్క తింటున్న మేక ఈయనకెక్కడ కనపడింది, ఈయన దాన్ని ఎట్లా కొడుతున్నాడు, ఇంత దూరంలో ఉండి నేలపై ఇట్లా కట్టెతో కొడితే ఆ మేక పారిపోవడం ఏంటి అని ఈయనకి డౌట్ వచ్చింది. మరి ఎలాగూ జమీందారు కదా, ఆయన ఏం చేస్తాడంటే ఇది నిజమో కాదో తెలుసుకోవడానికి ఆయన జగన్నాథదాస్ బాబాజీ చేసినటువంటి ప్రక్రియ ఎంతవరకు నిజమో అని తెలుసుకోవడానికి ఆ రాధాకుండకి ఒక తిరిగి జవాబు పొందే విధంగా అప్పుడు టెలిగ్రామ్స్ ఉండేవంట. టెలిగ్రామ్ అంటే మళ్ళీ రిటర్న్గా మనకి సమాధానం వచ్చే విధంగా ఒక టెలిగ్రామ్ పంపుతాడట. పంపితే శ్రీల లోకనాథ గోస్వామి కుటుంబంలోనికి ఒక మేక ప్రవేశించి తులసి మొక్కను పాడి చేసిందని నిర్ధారిస్తూ ఆయన పంపించినటువంటి దానికి మరుసటి రోజు టెలిగ్రామ్ వచ్చిందట. ఈ సంఘటన బాబాజీ మహారాజుని సిద్ధిని సందేహించేటువంటి అనేక వ్యక్తులకు నమ్మకం కలిగేలా చేసింది అని చెప్తారు. ఇక వెంటనే తిరిగి మళ్ళీ ఆ జమీందారు బాబాజీ దగ్గరకు వచ్చేసి ఆయన యొక్క పాదాలకు సాష్టాంగ ప్రణామాలు అర్పించుకొని ఆయన్ని వేడుకున్నారు అని చెప్తారు. సో కాబట్టి భగవానుని యొక్క శుద్ధ భక్తులు భౌతిక ప్రపంచం పట్ల అనాసక్తితో చమత్కార శక్తులను ప్రదర్శించట్లో ఆసక్తిని కనబరచరు అని చెప్తారు. అంటే బయటికి నాకు ఇవున్నాయి అవున్నవి అని చెప్పుకోవడానికి ఎవరు కూడా శుద్ధ భక్తులు ఇష్టపడరు అని చెప్తారు. భక్తులు ఎప్పుడు కూడా తనను తాను ఎంతో అల్పులుగా చెప్తారు. అందుకే ఆయన వచ్చి అడిగినప్పుడు ఇక్కడ బాబాజీ ఎవరో నాకు తెలియదు, ఇక్కడ నేను నివసించేటువంటి ఒక సామాన్యమైనటువంటి వ్యక్తిని నేను ఇక్కడ అని చెప్తారు ఆయన. సో ఆ విధంగా మరి శుద్ధ భక్తులు ఎప్పుడు కూడా ఈ భౌతిక ప్రపంచం పట్ల కానీ లేదా వారికి ఉన్నటువంటి ఆ శక్తులను ప్రదర్శించడానికి కానీ ఎప్పుడూ కూడా ఆసక్తిని కనబరచరు అని చెప్తూ ఉంటుంటారు. మరి ఆ భౌతిక జీవుల విశ్వాసాన్ని వృద్ధి చేయుటకు పరమాత్ముని యొక్క ప్రేరణతో కొన్ని మార్లు భౌతిక అతీతమైనటువంటి కార్యాలను వారి ఉద్ధరణ కొరకు చేస్తూ ఉంటుంటారు. ఎందుకంటే వారి పైన నమ్మకం. ఇప్పుడు ఏమైంది, ఆ సంఘటన ద్వారా ఆ జమీందారు నలుగురికి తెలియచేయడము, తద్వారా జగన్నాథదాస బాబాజీ యొక్క గొప్పతనం, భక్తుల యొక్క గొప్పతనం ఆ విధంగా తెలుస్తూ ఉండేటువంటిది. ఇంకా ఆయన యొక్క లీలల్లో ఇంకొకటి కూడా చెప్తూ ఉంటుంటారు. జగన్నాథదాస బాబాజీ యొక్క గొప్పతనాలలో ఆయన జరిపినటువంటి లీలల్లో మరొక లీల, ఒకసారి నవద్వీప్లో నివసిస్తూ ఉన్నప్పుడు తన శిష్యుడైనటువంటి బిహారీతో కలిసి ఆయన నివసిస్తూ ఉన్నప్పుడు బిహారీకి తీవ్రమైనటువంటి అనారోగ్యం అవుతుంది అని చెప్తాడు. తీవ్రమైన జ్వరము, కలవరింతలతో బాధపడుతూ తరచూ ఆ అపస్మారక స్థితిలోనికి వెళ్తూ ఉండేవాడట ఆ బిహారీ. అయితే మరి ఇక దానికోసం ఆ బిహారీ యొక్క ఆ పరిస్థితిని చూసి కలకత్తా నుండి ఒక వైద్యుని పిలిపిస్తారట. ఆ వైద్యుడు ఆ బిహారీని పరీక్షించి, బిహారీ అనారోగ్యం ముదిరింది,
మందులు ఇక పనిచేయడం లేదు. ఇక దాదాపుగా ఒక్క రోజు కంటే ఎక్కువ కూడా బతకడు ఆయన. తెల్లవారేసరికి కూడా ఆయన మరణించవచ్చు అని చెప్తారట. మరి ఎప్పుడైతే ఆ విధంగా వైద్యుడు ఆ విధంగా నిర్ధారించారో, ఆ సమయంలో జగన్నాథదాస బాబాజీ తన ప్రియమైనటువంటి సేవకుడు అయినటువంటి ఆ బిహారీ పక్కనే కూర్చుని ఆ తులసి భగవంతునికి అర్పించినటువంటి ఆ తులసి దళాలను నీటిలో ఉంచి ఆ తులసి నీటిని నోట్లో పోస్తూ హరే కృష్ణ మహామంత్రాన్ని జపించడం మొదలు పెడతారట. అలా జగన్నాథదాస బాబాజీ ఆ తులసి నీళ్లు బిహారీ నోట్లో పోస్తూ హరే కృష్ణ మహామంత్రం జపం చేస్తూ ఉంటే దాదాపుగా ఒక అరగంట సమయంలోనే ఆ బిహారీ యొక్క ఆరోగ్యం అంతా చక్కబడింది అని చెప్తారు. అనారోగ్యం అంతా తగ్గిపోయింది. సో మరి ఆయన చాలా రోజుల నుంచి అనారోగ్యంలో ఉన్నటువంటి వాడు. ఇక అనారోగ్యం తగ్గగానే లేచి తాను మరి ఎందుకంటే అప్పటికే జగన్నాథదాస్ బాబాజీ చాలా వయసులో ఇదైనటువంటి వాడు. మరి ఆయన లేకుండా బిహారీ తయారు చేసి పెట్టకుండా ఆయన ఏమీ కూడా తినడు. వెంటనే లేచినటువంటి బిహారీ తాను అనారోగ్యం పాలైనప్పటి నుండి తన గురువు ఉపవాసంతోనే ఉన్నారని తెలుసుకొని వెంటనే ప్రసాదాన్ని సిద్ధం చేయడానికి మంచం మీద నుంచి లేచి వంటగదిలోకి వెళ్తాడట. సో అట్లా శ్రీల జగన్నాథదాస బాబాజీ ఆయన ఎన్నో కీర్తనలు భగవంతుని ఎంతో నిష్ఠతో చేసేవారని చెప్తారు. అలాగే ఆయన యొక్క చివరి దశలో అవసాన దశలో సరిగ్గా నడవలేకపోయినా సంకీర్తన సమయంలో మాత్రం ఎంతో ఉత్సాహంతో నర్తించేవాళ్ళు. ఆయన ఒక్కొక్కసారి ఆయన నర్తం చేస్తూ ఉంటే ఆ భజన చేసేటువంటి సమయాల్లో ఆయన ఎగురుతూ ఉన్నప్పుడు చైతన్య మహాప్రభువులాగానే ఎగిరేవారని చెప్తూ ఉంటుంటారు. బాగా పైకి 6 అడుగులు ఎత్తు వరకు కూడా ఒక్కొక్కసారి ఎగురుతూ ఉండేవారని చెప్తుంటారు. అంటే చాలా పెద్దగా ఎక్కువ ఎత్తు ఎగురుతూ ఉండేవారని చెప్తారు. అలా అంతకుముందు వంగిపోయినటువంటి దేహం ఎంతో ఎత్తుకు సాగుతూ ఉండేటువంటిది అని చెప్తారు. మరి ఆయన యొక్క చివరి రోజులలో ఆయన ప్రతిరోజు కూడా ఆ గోవర్ధన శిలకు 1000 ప్రణామాలు అర్పించేవారు అని చెప్తూ ఉంటుంటారు. మరి ప్రసాదాన్ని కొద్దిగా కూడా విస్తరిలో వదిలివేయడానికి వారు ఎప్పుడూ కూడా ఇష్టపడరు అని చెప్తారు. వైష్ణవులు సాధారణంగా తన యొక్క విస్తరిలో ఆహారాన్ని ఏమాత్రం కూడా వదిలివేయకుండా ప్రతి చివరి మెతుకు వరకు కూడా తీసుకుంటూ ఉంటుంటారు. ఎందుకంటే అది భగవంతుని యొక్క ప్రసాదం కనుక. కాబట్టి ఎప్పుడు కూడా ప్రసాదాన్ని వేస్ట్ చేయొద్దు. ప్రతి చివరి ఆయన అసలు సో అలా ప్రసాదం ఏమాత్రం మరి వదిలివేయకుండా తినేవారు అని చెప్తుంటారు. ఇంకా ఆయన యొక్క లీలల్లో కొన్ని ఇంకా చూస్తే మరి ఆయన యొక్క శిష్యులైనటువంటి బిహారీ, ఆయన వాస్తవానికి బిహారీ దాస్ ఎవరైతే ఉన్నారో ఆ రోజుల్లో నిరక్షరాస్యుడు 1800 సంవత్సరాల్లో అనుకోండి. అప్పటికి అక్షరాస్యత ఎక్కువగా లేదు కదా, నిరక్షరాస్యుడు ఉండేవాడు. అక్షరాలను కూడా ఆయన గుర్తించలేనటువంటి. అయితే ఒకరోజు జగన్నాథదాస బాబాజీ ఆయన యొక్క లీలలైతే ఎన్నో అద్భుతమైనటువంటి లీలలు. ఒకరోజు జగన్నాథదాస బాబాజీ బిహారీ దాసుని చైతన్య చరితామృతం చదివి వినిపించవలసిందిగా అడుగుతాడట. చూడండి, ఆయన తన శిష్యుడు నిరక్షరాస్యుడని తెలుసు, అయినా ఆయన్ని చైతన్య చరితామృతం చదవమని జగన్నాథదాస బాబాజీ కోరుతాడట. అప్పుడు తాను నిరక్షరాస్యుడనే విషయం తన గురు మహారాజుకు గుర్తు చేస్తాడు. గురుగారు మీరేంటి నన్ను ఈ విధమైనటువంటి కోరిక కోరుకున్నారు అంటే అంటారు కదా, మరి నాకు చదువు రాదని మీకు తెలిసి నన్నేంది మీరు ఈ చైతన్య చరితామృతం చదవమని అడుగుతున్నారు అని అన్నాడట ఈ బిహారీదాస్. అప్పుడు బాబాజీ జగన్నాథదాస్ బాబాజీ మహారాజు కొంతసేపు ఆ పుస్తకాన్ని చూడవయ్యా, నువ్వు చూసి తర్వాత శ్లోకాలను చదవనారంభించు అని చెప్పాడు. నువ్వు ఫస్ట్ ఆ పుస్తకాన్ని కొద్దిసేపు చూడు,
కొద్దిసేపు అలాగే చూస్తూ ఉండి ఆ తర్వాత చదవడానికి ప్రయత్నం చేయని అన్నారట. అలా చెప్పినటువంటి కొద్దిసేపటికే బిహారీదాసు శ్రీ చైతన్య చరితామృతం, ఆ మహాప్రభు దివ్యలీలలైనటువంటి ఆ చైతన్య చరితామృత గ్రంథాన్ని చదవడం మొదలుపెట్టిండట. సో అది ఆ చైతన్య అంటే ఇక్కడ చైతన్య చరితామృతాన్ని ఆయన చదవడం అనేటువంటిది ఆ జగన్నాథదాస బాబాజీ యొక్క సిద్ధులలో, ఆయన యొక్క లీలల్లో మహాద్భుతమైనటువంటి లీలగా చెప్పొచ్చు. ఒక నిరక్షరాస్యుడిని, అక్షరాల గురించి తెలియనటువంటి వాడు ఆ ఉమ్, దివ్య చైతన్య మహాప్రభు యొక్క దివ్యలీలైనటువంటి చైతన్య చరితామృతాన్ని చదవడం. అలాగే ఇక సాధారణంగా జగన్నాథదాస బాబాజీ ఎప్పుడు ఆ కలకత్తాకు వెళ్ళిన భక్తి వినోద ఠాకూర్ల వారి ఇంట్లోనే ఉండేవారు. భక్తి వినోద ఠాకూర్ల వారు వీరి దగ్గర ఎంతో విషయాలను నేర్చుకున్నారు అని చెప్తూ ఉంటుంటారు. ఎవరు కలకత్తాకు వచ్చినప్పుడు ఎవరు ఆయన్ని పిలిచినా ఆయన వారి దగ్గరికి వెళ్ళేవాడు కాదట. భక్తి వినోద ఠాకూర్ల వద్దనే ఎక్కువగా ఉండేవారు. అలాగే బాబాజీ గిరిరాజ శిలని భక్తి వినోద ఠాకూర్ల వారికి బహుకరించారని చెప్తారు. వారు దాన్ని భక్తి భవన్లోని పూజా మందిరంలో ఉంచి ఆరాధించారు అని చెప్తూ ఉంటుంటారు. ఇక బాబాజీ ఇంతకుముందు చెప్పుకున్నట్లుగా 125 సంవత్సరాలు వచ్చినటువంటి సమయంలో అర్ధచంద్రాకారంగా వంగిపోవడము, నడవలేనటువంటి పరిస్థితులలో ఉండేవాడు. ఆయన యొక్క సేవకుడైనటువంటి బిహారీదాసే తన భుజాలపైన వేసుకొని ఎక్కడికైనా కీర్తనకు అంటే అక్కడ తీసుకువెళ్ళేవారట, కీర్తన చేయడానికి వాటికి. సో ఎక్కడైనా కీర్తన వినిపించినట్లయితే వెంటనే ఆ వయసులో కూడా 125 సంవత్సరాల్లో ఆ బుట్టలో ఉన్నటువంటి చైతన్య జగన్నాథదాస బాబాజీ గాలిలోనికి 4 అడుగుల ఎత్తు వరకు కూడా ఎగిరేవాడట ఒక్కొక్కసారి. గొప్ప పారవశంతో కీర్తన చేస్తూ నర్తించేవారు, తమ శరీర పరిధికి మించి కఠినంగా భజన చేసేవారు అని చెప్తుంటారు. బిగ్గరగా కీర్తనలు చేయటము వారికి ఎంతో ఇష్టము అని చెప్తుంటారు. కీర్తన సమయంలో వారు ఊర్క కీర్తన చేసేటప్పుడు ఊర్క వారు బిగ్గరగా నితాయికి నాం ఏనే చిరే అని పలికేవారట. నితాయికి నాం ఏనే చిరే కినాం ఏనే చిరే కినాం దిచేరే. ఓ ప్రభు నిత్యానంద, ఎంతటి గొప్ప నామాన్ని ఇచ్చితివి, ఎంత గొప్ప నామాన్ని తెచ్చితివి, ఎంతటి నామాన్ని అందించితివి అని వారు కీర్తించేవారట. అంటే ఇక్కడ ఈ పదాల యొక్క అర్థం, ఓ నితాయికి నాం ఏనే చిరే కినాం ఏనే చిరే కినాం దీతే చిరే అని అంటే, ఓ నిత్యానంద ప్రభు ఎంతటి గొప్ప నామాన్ని తెచ్చితివి, ఎంతటి గొప్ప నామాన్ని తెచ్చితివి, ఎంతటి నామాన్ని అందించితివి అని చెప్పేవారు. అలాగే వృద్ధాప్యంలో వారి యొక్క కంటి చూపు మందగించి వారు ఎవరైనా దర్శించుకోవడానికి వచ్చినటువంటి జనాన్ని వారు చూడడానికి అవసరమైతే ఒక్కోసారి ఆ కనురెప్పలను లేపి చూస్తేనే చూసేవారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా వారు, అలాగే వారికి ఎప్పుడైనా ఎవరైనా విరాళాలు ఇస్తే అవన్నీ భద్రపరిచినటువంటి బిహారీ వాటిలో కొన్ని తీసి పక్కన పెడుతూ ఉండేవాడంట. కానీ వాటన్నిటిని తీసుకొని ఒకసారి ఆ కూడబెట్టినవన్నీ అప్పట్లోనే 200 రూపాయలు ఉంటే వాటన్నిటిని రసగుల్లలో కొని అక్కడ ఉండేటువంటి గోశాలలో గోవులకు పంచిరమ్మని చెప్పి పంపించేవారు అని చెప్తారు. సో ఆ విధంగా వారు ఆ బాబాజీ మహారాజ్ ఎంతో దివ్య లీలలను ప్రదర్శించినటువంటి వారు. అలాగే వారు 142 సంవత్సరాలు వచ్చేటప్పటికి అసలు వాడు ఇంకేమీ చూడలేకపోయేవారు, నడవలేకపోయేవారు అని చెప్తారు. అయితే మరి ఈ మనకి భక్తి వినోద ఠాకూర్ల వారు ముఖ్యంగా చైతన్య మహాప్రభువులు వారి యొక్క జన్మస్థలం పైన కొంత సందేహం ఉండేటువంటిది. ఆ ప్రదేశాన్ని ఖచ్చితంగా తీసుకోవడానికి వారు ఈ జగన్నాథదాస బాబాజీని ధృవీకరించవలసిందిగా ఆ ప్రదేశానికి తీసుకువెళ్తారట ఒకసారి. బాబాజీకి మహారాజుకి 142 సంవత్సరాలు వయసు ఉన్నప్పుడు అసలు వారు ఏ విధంగా చూడలేరు, నడవలేనటువంటి పరిస్థితుల్లో భక్తి వినోద ఠాకూర్ల వారు
గుర్తించినటువంటి ఆ చైతన్య మహాప్రభు యొక్క జన్మస్థలాన్ని ధృవీకరించవలసిందిగా జగన్నాథదాస బాబాని కోరితే ఆ చైతన్య మహాప్రభు జన్మస్థలమైనటువంటి ఆ యోగ పీఠాన్ని గుర్తించి అక్కడికి వెళ్ళినాక ఆ ప్రదేశంలో ఆ జగన్నాథదాస బాబాజీ గౌరాంగ ప్రేగలో మునిగి మత్తెక్కినట్లుగా పైకి తేలి గాలిలో ఎగురుతూ కీర్తించడం చేశారు అని చెప్తుంటారు. సో వారికి అనేకమైనటువంటి శిష్యులు వారికి ఉన్నటువంటిది. వారిలో మనం ఇప్పుడు చెప్పుకుంటున్నటువంటి వారికి ఎప్పుడు సేవలు చేస్తూ ఉన్నటువంటి బిహారదాస్ బాబా మహారాజ్, అలాగే భగవతదాస బాబాజీ, గౌరహరిదాస బాబాజీ, రామహరిదాస బాబాజీ, రామదాస బాబాజీ, అలాగే నిత్యానందదాస బాబాజీ, అలాగే హరికృష్ణదాస బాబాజీ, వీళ్ళందరూ కూడా వారి యొక్క శిష్యులుగా చెప్పబడి, అలాగే వారి యొక్క బోధనలు, వారి యొక్క ఇన్స్ట్రక్షన్ చూసినట్లయితే వారు ఇచ్చినటువంటి కొన్ని ఇన్స్ట్రక్షన్స్లో ఒక 4ని ముఖ్యంగా చెప్తూ ఉంటుంటారు. అందులో మొదటిది స్త్రీ సంపర్కము విడవవలెను. అంతేకాకుండా స్త్రీ సంపర్కము గల పురుషులను లేక ఏ రకముగానైనా స్త్రీ సంపర్కం గల పురుషులతో సాంగత్యం గల పురుషులను విడవవలెను అంటూ చెప్తుంటారు. మొదటి ఇన్స్ట్రక్షన్గా చెప్పేవారట. ఇవన్నీ కూడా వారి యొక్క శిష్యులు చెప్పినటువంటి విషయాలు. అలాగే ఇంకా రెండవది జీవిత పరమలక్ష్యమును అనుభూతి చెందుటకు క్రమక్రమంగా నిష్ఠతో హరినామము జపించాలి. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఎంతో నిష్ఠతో ప్రాణం అంటే ఎంత నిష్టం అంటే ప్రాణం పోయేదాకా కూడా ఆ నామాన్ని వదలవద్దు, ఆ నామాన్ని కీర్తించు ఉండాలి అని చెప్పేవారట. ఇంకా ఆయన చెప్తుంటారు, శ్రీకృష్ణునికి మించిన శ్రేయోభిలాషిని పరమ ఔదార్యుడైన గౌరాంగ మహాప్రభువును ఎన్నడూ మరువరాదు. ఎందుకంటే మనకి ఎంతో శ్రీకృష్ణ భగవానుడన్నా ఆయనకు శరణుజొచ్చిన వారినే చూస్తూ ఉంటారు, కానీ చైతన్య మహాప్రభులు వారు మహావదన్యాయులుగా ఉండేటువంటి వారు కాబట్టి ఆయన ఎంత చెప్తుంటారు, శ్రీకృష్ణుడికి మించిన శ్రేయోభిలాషి పరమ ఔదార్యముడైనటువంటి గౌరాంగ మహాప్రభువుని ఎప్పుడు కూడా మర్చిపోయరాదు అని చెప్తుంటారు. శ్రీకృష్ణుడు ధర్మ పరిపాలకునిగా నీకు న్యాయం చేకూర్చు సమయంలో నీకు అపరాధాలను కూడా పరిగణిస్తాడు, కానీ గౌరాంగ మహాప్రభువుని అపరాధాలను పరిగణించడు. అందుకే మనం చెప్తుంటారు కృష్ణ భగవానులు వారన్నా అందుకే ఈ మన జగన్నాథదాస బాబాజీ కూడా వ్రజభూమిని వదిలేసి నవద్వీప్ ధామంలో చివరి దశలో ఉండటానికి ఇష్టపడుతూ ఉండేవారని చెప్తారు. ఎందుకంటే దాన్ని ఎందుకు పోతున్నారు మీరంటే, నేను ఇక్కడ వ్రజభూమిలో ఉంటే తప్పులు చేస్తున్నాను, మీలాగా నేను ఇక్కడ ఉండేటువంటి అర్హత నాకు లేదు, నేను నవద్వీప్లో ఉంటే నా తప్పుల్ని చైతన్య మహాప్రభువు పరిగణలోకి తీసుకొని కూడా నన్ను క్షమిస్తాడు అని చెప్పేవారట. అంతటి ఇది చైతన్య మహాప్రభుల గురించి. కాబట్టి అదే చెప్తుంటారు, కాబట్టి చైతన్య మహాప్రభుని ఆశ్రయించండి, ఆ చైతన్య మహాప్రభువు మీ యొక్క అపరాధాలను పరిగణించడు. కానీ కృష్ణుడు మనకు న్యాయం చేసేటప్పుడు మనలో ఉండేటువంటి ఆసక్తిని ఇవన్నిటిని చూస్తారు అని చెప్తుంటారు. అనగా కృష్ణ కీర్తన కంటే గౌరాంగ కీర్తన అధిక ప్రయోజనాన్ని కలిగిస్తూ ఉంటుంది. కాబట్టి గౌర కీర్తన అనగా శ్రీకృష్ణ చైతన్య ప్రభువు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద అంటూ కీర్తించడం. అదే మనం పంచతత్వ మంత్రంగా చెప్తూ ఉంటాము. మహామంత్రం చెప్పే ముందు మనకి అపరాధాలు ఏవీ లేకుండా ఉండడానికి మనం చెప్పుకునేటువంటి అదే మనం చెప్తాం, జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీ వాసాది గౌరభక్త బృంద అంటూ చెప్తూ ఉంటాం. అలాగే జపం చేసేటప్పుడు కూడా ప్రతి 108 సార్లు చేసిన తర్వాత హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ అలా 108 సార్లు ఒక మాల చేసినాక మళ్ళీ మనం కృష్ణ బీట్ పైన జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీ వాసాది గౌరభక్త బృంద అంటూ చెప్తాం. అలా కీర్తించాలని చెప్తున్నారు. అలాగే ఇంకా వారు ఇచ్చినటువంటి ఇన్స్ట్రక్షన్స్లో శ్రీకృష్ణుడు ద్వాపర యుగావతారము కాగా గౌరాంగ మహాప్రభువు కలియుగ అవతారము అని చెప్పేవారట.
మనం ఏ రాజ్యంలో ఉంటే ఆ రాజ్యమును పాలించే రాజును కీర్తించేటట్లుగా, ఏ యుగంలో ఉంటే ఆ యుగ అవతార నామగుణాలను కీర్తించాలి. అందుకనే జయ సచినందన గౌరహరి, జయ సచినందన గౌరహరి అని కీర్తించాలి అంటూ చెప్తారు. అందుకే మనకి ఇస్కాన్లో కూడా ఆ, ఇది కూడా చేస్తూ ఉంటాం మనం. ఆ? జయ సచ్చినందన గౌరహరి, జయ సచ్చినందన గౌరహరి అంటూ కీర్తిస్తూ ఉంటుంటారు. ఇది ఇంకా మహామంత్రం, హరే కృష్ణ మహామంత్రం కంటే కూడా గొప్పదిగా అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ విధంగా వారు ఇచ్చినటువంటి ఆ ఇన్స్ట్రక్షన్స్ మనకి ఉన్నటువంటి. సో ఇంకా వారు మనకి ఆ ఇవన్నీ కూడా వారి యొక్క ఇది సమాధి తర్వాత వారు పూజించినటువంటి ఆ డైటీస్ మనకి ఉండేటువంటివి. ఇంకా చెప్తారు శ్రీల జగన్నాథ దాస బాబాజీ వ్రజధామంలో 6 మాసాలు, అలాగే నవద్వీపంలో 6 మాసాలు జీవనాన్ని గడిపేవారు అని చెప్తారు. సో ఇక అంటే మనకి వీటి ప్రకారంగా ఆ గౌడీయ వైష్ణవ జీవన గణనాంకాల ప్రకారంగా బాబాజీ తన 146వ సంవత్సరం వయసులో రాధాకొండం నుండి నవద్వీపానికి ధామానికి ప్రయాణమయ్యారట. అప్పుడు అక్కడ ఉన్నటువంటి రాధాకుండం దగ్గర ఉన్నటువంటి అనేక మంది బాబాజీలు వైష్ణవులు వారిని సమీపించి, ఇంతటి వృద్ధాప్యంలో మీరు ఈ వ్రజను ఎందుకు విడిచి వెళ్తున్నారు అని అడిగితే, బాబాజీ చెప్పినటువంటి విషయం ఎంతో వినయంతో తన యొక్క విచారాన్ని వ్యక్తపరుస్తూ, మీరందరూ శుద్ధ వైష్ణవులయ్యా, కనుక మీరందరూ ఈ వ్రజధామంలో ఉండవచ్చు, కానీ నేను మహా అపరాధిని కనుక నేను నవద్వీపంలో ఉండటమే ఉత్తమము. ఈ వ్రజభూమిలో నేను ఉండలేను. ఎందుకంటే అక్కడ గౌరనితాయులు ఎవరి అపరాధాలను పరిగణించరు. ఎందుకనగా వారు పతితులను ఉద్ధరించడానికి అవతరించినటువంటి వారు. సో అందుకే మనం నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయితే అంటూ మనం చెప్పుకునేటువంటిది. సో మరి అక్కడ గౌరనితాయులు ఎవరి యొక్క అపరాధాలను పరిగణించరు, ఎందుకంటే వారు పతితులను ఉద్ధరించడానికి అవతరించినటువంటి వారు. కానీ వ్రజధామంలో అపరాధాలన్నీ పరిగణించబడతాయి, దానికి తగిన చర్యలు ఖచ్చితంగా అమలు చేయబడతాయి. ఇదే నవద్వీపధామమునకు బాబాజీ చివరి ప్రయాణము. ఆ తర్వాత శ్రీల బాబాజీ మహారాజు నవద్వీపమును చేరి కొన్ని నెలల తర్వాత ఆ పల్గుణ మాసంలో శుక్లపక్షపు ప్రథమ తిథిన చైతన్య మహాప్రభువు అవతరణ దినోత్సవానికి వారం రోజుల ముందు వారు మహాప్రభు నిత్యలీలలో ప్రవేశించారు అని చెప్తారు. బాబాజీ మహారాజు కృష్ణుని దివ్య లీలల్లో రసక మంజిరిగా సేవలు అందిస్తూ ఉంటారు. ఆయన యొక్క నిత్య సహపార్శ్వాదులలో ఒకరుగా చెప్తుంటారు. ఆయనే రసిక మంజరిగా ఈయన జగన్నాథదాస బాబాజీని చెప్తారు. హరే కృష్ణ. మరొకసారి వారి యొక్క ప్రణామ మంత్రం. గౌరావిర్భావ భూమేశత్వం నిర్దేష్ట సజ్జన ప్రియ వైష్ణవ సార్వభౌమ శ్రీ జగన్నాథాయ తే నమః. సో మరి శ్రీ చైతన్య మహాప్రభువు ఆవిర్భవించినటువంటి భూమిని భక్తి వినోదుడు ఠాకూర్ల వారికి నిర్ధారించినటువంటి వాడు. అంతేకాకుండా వైష్ణవ సమాజంలో వైష్ణవులందరికీ కూడా మార్గదర్శి సార్వభౌముడు, గొప్ప సేనాదిగా ఉన్నటువంటి గౌరవించబడేటువంటి జగన్నాథదాస బాబాజీకి నా గౌరవపూర్వకమైనటువంటి వందనాలు. హరే కృష్ణ. మనందరం కూడా వారికి వందనాలు. వారి పేరు తెలుసుకున్న, వారి గురించి వారి యొక్క లీలలు వినడం వల్ల మనలో ఉండేటువంటి ఇది కొంచెం ఏమాత్రం మనకి భక్తి వారి వల్ల వచ్చిన మనం ధన్యులం అవుతాం. హరే కృష్ణ.